기침 천식 있을 때 목 풀어주는 법을 알려드릴게요. 자, 목을 꼬집듯이 뜯는 거예요. 이렇게 이런 식으로. 유난히 뜯다 보면 유난히 통증이 있는 데가 있어요. 그런 데를 직접적으로 풀어 주셔야 돼요. 이건 쇄골 밑이고요. 쇄골 밑도 신경이 지나가는 길이라 풀어줘야 돼요. 림프절이 이쪽에 터미널이 있어요. 이런 식으로 꼬집어 주시고, 여기도 마찬가지로 쇄골을 풀어주시고, 집에서 얼마든지 혼자서 셀프로 할 수 있으니까요. 이렇게 풀어보세요 한번. 그리고 쇄골 라인 말고 흉골지 단중 부위 이렇게 풀어줍니다. 하다 보면 또 여기도 유난히 아픈 곳이 있어요. 그것을 집중적으로 풀어주세요. 이렇게 부드럽게. 그리고 여기가 통증이 다 사라졌다면 요 밑에도 풀어주는 겁니다. 이렇게 이런 식으로. 여길 잘 풀어주시면 얼굴 각이 살아나요. 이런 식으로 뼈대 있는데도 이렇게 풀어주세요. 살짝 돌려보실래요? 요게 흉쇄유돌근이에요. 이렇게 잡히는 근육이 하나 보이죠? 요게 얼굴에 관계된 코스메틱에 다 관계되어 있어요. SCM이라고 부르고요. 스테노클로도 마스토이드 머슬이라고 불러요. 이렇게 따라가면 여기가 유양돌기고요. 이렇게 유양돌기를 풀어주시고, 이분은 여기가 예민한 거예요. 여기가 지금 딱 문제가 있는 거예요. 기침하죠 바로. 반대쪽 돌려보세요. 이쪽은 기침을 안 하죠. 이게 이쪽 방향에서 문제가 된 거예요. 이렇게 만져보시고, 이건 강하게 만져보시면 안 돼요. 이런 식으로 풀어줘야 돼요. 이런 식으로 꾹 누르고 지그시 눌러 풀어주고, 지그시 눌러주고 풀어주고. 그럼 뭐 기침에 관계된 건 다 된 거예요. 오늘은 여기까지 하겠습니다.